앞 시간 손을 비비서 육두 추구문을 한번 해보았습니다. 말 그대로 육식갑자를 앞에서 순행해서 해보았고 뒤에서 역행해서 추구문을 해보았습니다. 각기 꼭지점에 갑자에서 개까지, 또 개에서 갑자까지, 또 개유에서 갑인까지, 또 갑인에서 개유까지, 위에서 아래로, 밑에서 위로, 동서남북 사방을 제가 육식갑자를 추구문식으로 한번 읊어보았습니다. 이 육식갑자 추구문은 말 그대로 옛날 속설에 귀신 본다 이런 말이 있지요. 그만큼 선몽을 잘 주신답니다. 그리고 이 육식갑자 속에는 어차피 우리가 기lum하복을 정할 때, 사주팔자 연주월주 일주시주를 정할 때 이 육식갑자가 안 들어가는 기둥이 없습니다. 그리고 팔자 속에 모든 살들이 이 육식갑자 속에 다 있습니다. 예를 들어서 뭐 충이다, 형이다, 파다, 육개살이다, 백호살이다, 기문간살이다, 원진이다, 또 십이신살이다. 그 다음에 여러가지 이 살들이 묘지살이다. 이 여러가지 살들이 인신사에 뭐 역마다, 좌우무효는 도하다, 치술충미는 뭐 하계다, 종교살이다. 이 모든 것이 이 육식갑자 속에 다 들어가 있습니다. 제가 이 육식갑자를 거의 보지 않고, 책을 펴놓지 않고 이 육식갑자를 실제 양고장으로 하면은 최고 2시간까지도 물 한 모금 먹지 않고 해본 적도 있습니다. 그만큼 정신력이 있어야 되고 지식이 있어야 됩니다. 그만큼 또 육갑신을 불러서 잘 활용을 해야 합니다. 그렇기 때문에 제자가 앞 시간 올려놓은 육식갑자 육각경입니다. 이걸 가정이시든 아니면 뭐 어떤 사업장이든 산에 가서든 바다에 가서든 뭐 차고사를 지내시든 상갓집이나 어떤 기lum사에 갔다 와서 마음이 편하지 않다든지 불안하든지 각종 행사를 행할 때 한번 들어보시도 상당한 효과가 있을 것이라 사례됩니다. 오늘은 제가 12신살과 12운성과 우리가 역하게 바라는 십성이 있습니다. 십성을 제가 한번 또 진당을 바라보고 보지 않고 무숙인 제자로서 또 한번 육갑신 제자로서 한번 또 읊어 보겠습니다. 먼저 12운성이 있습니다. 12운성에는 어차피 천간, 갑을, 병전, 무기, 경신의 인계가 있습니다. 우리가 이 천간에도 하나하나의 자연의 어떤 이치가 들어 있습니다. 어차피 인간은 자연에 나서 자연으로 간다 하지요. 그 의미를 가지고 한번 또 제자가 읊어 보겠습니다. 우리 간목이라는 것은 천둥 번개요. 을목은 바람이라, 병하는 태양이라, 정하는 별이라, 무토는 안개 노을이라, 기토는 구름이라, 경금은 달이라, 신금은 쓸이라, 임수는 무방 눈이라, 개수는 우리가 개수는 이슬비라 하지요. 간목이 땅으로 오면은 강목 김목이요. 을목인 우리가 초목 덕목이라 하고, 병하는 용광로라 합니다. 정하는 우리가 촛불 산소불이라 하지요. 그 다음에 무토는
뚝, 고산, 제방이라 하지요. 기토는 저는 농가 밭이라 하기도 하고, 경금은 강철 쇠금이요. 신금은 바늘 보석이라 합니다. 임수는 강호수요. 개수는 지하수라고 합니다. 먼저 12운성을 간목일간부터 읊어보겠습니다. 갑신은 절이요, 갑유는 태요, 갑수는 양이요, 갑애가 장생이요, 갑자가요, 목욕이요, 갑축이 간대요, 갑인이 걸려, 갑묘가 제왕, 갑진이 세요, 갑사가 뱅이요, 갑오가 사요, 갑미가 묘지라. 얼류가 절이요, 얼신이요, 태요, 얼미가 양이요, 어로가 장생, 얼사가 목욕이요, 얼진이 간대요, 얼묘가 클록이요, 어린이요, 제왕이요, 얼축이요, 세지요, 얼자가 병이요, 얼애가 사요, 얼술이 묘지요, 병무가요, 병무해가 절이요, 병무자가 태요, 병무 주기양이요, 병무인이 장생, 병무묘가 목욕도와하요, 병무진이 간대, 병무사가 근록, 병무가 제왕이요, 병무미가 하요, 세요, 병무신이 병이요, 병무유가 사요, 병무술이 묘지라. 정기 일간의 정기자가 절이요, 정기해가 태요, 정기 수리양이요, 정기유가 장생이요, 정기신이 목욕이요, 정기미가 간대요, 정기오가 걸록, 정기사가 제왕이요, 정기진이요, 세요, 정기인이요, 병이요, 정기묘가 병이요, 정기인이 사요, 정기축이 묘지요, 경인이요, 절이요, 경모가 태요, 경진이 양이요, 경사가 장생, 경호가 목욕이요, 경미가 간대, 경신이 걸로, 경유가 제왕, 경술이 세요, 경해가 병이요, 경자가 사요, 경축이 묘지라야. 신묘가 절이요, 신인이 태요, 신축이 양이요, 신자가 장생, 신해가 모, 신유가 걸록이요, 신술이요, 간대요, 신유가 걸록, 신신이 제왕이요, 신미가요, 세요, 신노가요, 병이요, 신사가 사요, 신진이 묘지라. 임사가 절이요, 이모가 태요, 임미가 양이요, 임신이 장생, 임유가요, 목욕이요, 임술이 간대, 임해가 걸록, 임자가 제왕이요, 임축이요, 세요, 이민이 병, 임묘가 사요, 임진이 묘지라. 개오가 절이요, 개사가요, 태요, 개진이요, 양이요, 개묘가 장생, 개인이 목요, 개축이 간대, 개작가요, 글로, 개해가 제와, 개술이 세요, 개유가 뱅이요, 개신이 사요, 개미가요, 묘지라요. 12운성을요. 자, 지금까지 12운성을 읊어보았습니다. 이제는 12신사를 제작 한번 읊어보겠습니다. 12신사를 해묘미 일주로 돌리보니 해가 지살 또가 장성 미가 하게요, 범이요, 망신이요, 오학가요, 육해요, 개가 천사이요,
뱀이 역마요 닭이 제살이요 소가 월살이요 원숭이가 급살이요 지가 연살이요 용이 반한살이요 하에 동참어 발언하것이고 이노수를 일주로 돌리보니 범이 지살이요 말이요 장성이요 개가 하게요 뱀이요 망신이요 닭이요 육개요 소가 천살이요 원숭이가 역마요 지가 제살이요 용이요 월살이요 돼지가 급살이요 양이요 토끼가요 연살양이요 바란살이라 사이유축 일주로 돌리보니 뱀이요 지살이요 닭이 장성이요 소가 하게라 원숭이가 망신이요 지가요 육해요 용이 천살이요 돼지가요 역마요 토끼가요 제살이요 양이 월살이요 범이요 급살이요 엄마리 연살이요 개가 반한살이라 신자진 일주로 돌리보니 원숭이가 지살이요 지가 장성이요 용이 하게요 돼지가요 망신이요 토끼가 육개요 양이요 천살이요 범이요 역마요 말이 제살요 개가 월살이 뱀이 급살 닭이요 연살이요 소가 반난살이요 십이 신사를요 둘러보았고 자 제자가 이번에는 우리가 십성이라는 게 있습니다. 십성 자 이 십성을 갑을병정 무기경신인계를 다 읊어보겠습니다. 갑이요 갑을 보면 비견이요 갑이 을을 보면 급제 갑이 병을 보면 식지 갑이 정을 보면 상 갑이 물을 보면 청 편제요 갑이 길을 보면 정제요 갑이 경을 보면요 평간이요 갑이 신을 보면 정간이요 갑이요 임을 보면 편인 갑이 개를 보면요 정인이요 얼음 비견 을각 급제 을정은 식신 을병상간 을기 편제 을무 정제 을신 평간 을경 정간 을계 편인 을임 정인 병병 비경 병정 급제 병무 식신 병기 상간 병경 편제 병신 정제 병인 병간 병계론 정간 병갑을 편인 병을 정일 정정비견 정경이요 급제 정기식신 정무 상간 정신이 편 정경이 편제요 정계가 편간 정인 정간이요 정을이 편인 정인이요 정인 무무가
무가 비견 무기가 급제 무경이 식신 무신이 상간 무인이 편자 무게가 정제 무가비 평간 무월정간 무병이 편인 무정이 정인이요 기계가 비견 기무가 급제 기신이 식세 기경이 상가 기계가 편제 기임이 정제 기열이 평간 기갑이요 정가 기정이 편 기병이 정인이라 경경비견 경신이 겁제 경임미 상간 경계가 경임미 식신 경계가 상간이요 경갑이 편제 경을이 정제벼 경병이 평가 경정은 정간이요 경무가 편인 경기가 정인이요 신신이요 비견 신경이 겁제 신계가 식신신이 상간이 신 어리 편제 신갑이 정제 신정이 평간 신병 정간 신기가 편 신무가 정인 임인이 비견 임계가로 겁제 임갑이 식신 임어리 상간 임병 편제 임정정제 임무가요 평간 임기정가 임경이 편이 임신이 정인이 개개가 비견 개인이 겁제 개어리 식신 개갑이 상간 개정이 편제 개병이 정제 개기가 평간의 개무가 정간 개신이 편인 개경이요 정인이라 간목일간 지지로요 십성을 둘러보니 갑이니 비견 갑묘가 급제갑사 식신갑오 상가 갑진 갑소리 편제 갑주 갑미가요 정제라 갑신이 평강 갑류가 정간 갑해가 편인 갑자가 정인 얼묘가 비견 어린이 급제 어로가 사식신이요 얼사가 상간 얼미 얼축이 편제 얼진 얼술이요 정제라 얼신이 평가 얼류가 평간 얼신이요 정간이라 얼자가 편인 얼애가 정인이요 병사가 비견 병어가 급제 병진 병소리 식신 병축 병미가 상 병신이 표제 병유가 정제라 병해가 평간 병자가 정간이요 병인이요 편인 병묘가요 정인이 정오가 비견 정사가 급제 정미 정축의 식신이요 정진 정술이요 상간이요 정유가 편젠 정신이요 정제라요 정자가 평간 정해 정간이요 정묘가 편이 정인이요 정인이요 무진 무술이요 비결이 무충 무미가요 급자 무신이 식신 무유가 상간 무해가요 편제 무자가 정제 무인이요 평간 무묘가 정간 무사가 편인 무어가요 정인이라 기축 기미가 비견이요 기진기술이 급제라요 기유가 식신기신이요
상감이라 기자가 편제 기해가 정제 기묘가 평가 기인이 정관이요 기오가 편리니요 기사가여 정인이라요 경신비견 경유가요 급제라요 경해가 식신 경자가 상관이요 경인이 편제 경모가 정제 경사가 평간이요 경모가 정간 경진 경술이 편이 경축 경미가요 정인이 신유가 비견이요 신신이요 급제라 신자가 식신신해가 상가 신묘가요 편제신이요 정제라 신오가 평간신사가 정가 신미신축이 편이요 신진신술이요 정인이요 임해가 비견 임자가 급제 이민식신 임묘 상간의 임사가 편제 이모가 정제 임진 임술이 평간이라 임축 임미가여 정간이요 임신이 편인 임유가 정인이 계자가 비계 핵가 급제라 계묘가 식신 계인이 상간이요 계오가 편제 계사가 정제 계축 계미가 평간이요 계진 계술이 정간이요 계유가 편인이 계신이 정인이요 육갑 신령님 비난이다. 자, 지금까지 또 제가 할아버지 신당을 바라보고 이 육갑으로 12신살과 12운승과 10성을 보지 않고 한번 읊어보았습니다. 시청해 주셔서 또 감사합니다.